아무 작업도 안 한 서류에 재채기를 했더니 서류가 완성되어 있습니다. 뭐지? 확인이 한 번 더 필요했던 남자는 다른 서류에도 재채기를 해보는데요. 이번에도 완성되었습니다. 서류 말고도 되는 걸까 싶은 남자는 사과와 연필을 들어보는데요. 재채기를 하니 다 먹은 사과와 몽땅 연필로 바뀌었습니다. 신이 난 남자는 흥겨운 음악을 틀고 사무실의 자빌들을 해치우기 시작합니다. 종이도 정리하고 화분도 큰 나무로 바꾸어버리죠. 자빌은 어느 정도 다 했겠다. 서류 작업으로 돌아가려는 남자는 갑자기 코피를 흘리기 시작하는데요. 코피 때문에 코가 간지러웠는지 재채기를 했더니 늙어버린 자신의 모습이 남았습니다. 당황한 남자는 이곳에서 벗어나야겠다고 생각하고는 출입문으로 기어가는데 문에 거의 다 와서 재채기를 해버립니다.